នៅក្នុងកម្មវិធីផ្សាយថ្ងៃនេះនឹងខ្ញុំសូមគោរពអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់នៅកម្មវិធីកិច្ចពិភាក្សាទឹកមូលស្ដីពីដែនអធិបតេយ្យភាពនៃកោះត្រល់ចា៎និយាយអំពីបញ្ហាកោះត្រល់មហាជនខ្មែរយើងទាំងអស់ពិតជាបានដឹងហើយថាកោះត្រល់គឺជាកោះរបស់ប្រទេសកម្ពុជាក៏ប៉ុន្តែបច្ចុប្បន្នត្រូវបានអាជ្ញាធរយួនឬក៏ប្រទេសយួនកាន់កាប់ហើយចាប់បើយោងតាមអ្នកនយោបាយនៃគណៈបកជំទាស់បានចាត់ទុក ថាការបាត់បង់កោះត្រល់នេះគឺដោយសារសិទ្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ1982និង80នឹងផ្ដល់សច្ចាប័នស្របច្បាប់នៅឆ្នាំ2005នៅក្នុងពេលនោះគឺមានតែសមាជិកសភានៃគណៈបកប្រជាជនកម្ពុជានិងគណៈបកហ្វុនស៊ិនពេជ្រតែប៉ុណ្ណោះជាអ្នកលើកដៃអនុម័តនៅក្នុងរដ្ឋសភា ប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយអ្នកនយោបាយរូបនោះក៏បានបញ្ជាក់ដែលថាមាននៅតែជាសិទ្ធិសញ្ញាខុសច្បាប់ដដែលចាក់ដូច្នេះថាតើប្រទេសកម្ពុជាយើងអាចទាមទារកោះត្រល់ពីប្រទេសយួនមកវិញបានដែរឬទេហើយបើបានតើកម្ពុជាយើងត្រូវមានអ្វីនិងធ្វើទៅតាមផ្លូវច្បាប់បែបណាតទៅនេះសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់ការពិភាក្សាទុកមូលជុំវិញបញ្ហាកោះត្រល់នេះ ដោយមានលោកអ៊ិតសុខាជាអ្នករៀបចំសម្រាប់សម្រួលរួមជាមួយនឹងលោកវាក្មិនគឺឯកឧត្តមម៉ោងសាផានជាអតីតអ្នកតំណាងរាស្ត្របីអាណត្តិហើយលោកក៏ធ្លាប់ធ្វើជាប្រធានគណៈកម្មាធិការនីតិកម្មនៃរដ្ឋសភារបស់គណៈបកហ្វុនស៊ិនប៉ិចផងដែរចា៎ហើយមួយរូបទៀតគឺលោកស៊ិនតិនដែលលោកអ្នកនាងបានស្គាល់ហើយលោកគឺជាអ្នកវិភាគអាវិទ្យាខ្មែរប៉ុស្តិ៍តាក់ទងទៅនឹងបញ្ហាសង្គមក៏ដូចជាបញ្ហានយោបាយនិងប្រវត្តិសាស្ត
ខ្ញុំប្រកាសណាខ្ញុំសូមក្រាបថ្វាយបង្គំប្រធានានុធិរៈគ្រប់ព្រះអង្គនិងសូមជម្រាបសួរអស់លោកអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងអស់ជាទីមេត្រីដូចនេះលោកទាំងពីរកំពុងនៅក្នុងបន្ទប់ផ្សាយខ្ញុំបាទសូមជម្រាបសួរដល់បងចផាននិងជម្រាបសួរលោកសិនតិនបាទសូមជម្រាបសួរអរគុណណាស់ជាកិច្ចចាប់ដើមសូមដល់ឱកាសទៅឯកឧត្តមបងចផានតេតងទៅនឹងរឿងកោះត្រល់នេះថាធ្វើយ៉ាងដូចម្តេចដើម្បីធ្វើការតវ៉ាម
ទៅលើអាញាធរយួនកាន់កាប់នឹងនៅឆ្នាំណាហើយពីឆ្នាំណាដែលយើងចាត់ទុកថាជារបស់ខ្មែរនោះបាទបាទអរគុណខ្ញុំសូមការថ្វាយបង្គំព្រះធរានធរៈគ្រប់អង្គសូមគ្រប់បងប្អូនជាប្រវត្តទូទាំងប្រជាជាតិកម្ពុជាខ្ញុំសូមលើកនៅឯកសារខ្លះដើម្បីយើងជាពលរដ្ឋខ្មែរទាំងអស់ទាំងរស់នៅក្នុងប្រទេសនិងក្រៅប្រទេសស្រាវជ្រាវទាំងអស់គ្នាសម្រាប់យើងធ្វើការ តវ៉ាតាមផ្លូវច្បាប់ក្នុងក្របខ័ណ្ឌអន្តរជាតិក្នុងក្របខ័ណ្ឌជំនួសអន្តរជាតិដើម្បីទាមទារកោះត្រល់នេះដូច្នេះខ្ញុំដឹងនៅឯកសារមួយចំនួនហើយបងប្អូនប្រជាពលរដ្ឋខ្មែរទាំងអស់ដែលជាអ្នកស្រាវជ្រាវហើយដែលដឹងនៅឯកសារមួយចំនួនក៏សូមជួយស្រាវជ្រាវគ្នាសម្រាប់ធ្វើជាទុននៅក្នុងពេលអនាគតដែលរដ្ឋាភិបាលយើងមានសុឆន្ទៈក្នុងការ លើកបញ្ហានេះឡើងដាក់ទៅក្នុងក្របខ័ណ្ឌតុលាការយុតិធម៌អន្តរជាតិដែលភាសាអសរកម្មភាសា ICJ នោះជាបឋមខ្ញុំសូមជម្រាបជូនពីប្រវត្តិដើមនៃកោះត្រល់បន្តិចកោះត្រល់គឺជាកោះរបស់ខ្មែរព្រោះនៅយើងតាំងពីកម្ពុជាក្រោមទាំងអស់នោះដីកូសាំងស៊ីនដែលប្រាងគ្រប់គ្រង ជាផ្សេងដីកម្ពុជាក្រោមជាដីរបស់ខ្មែរយើងប្រាងគ្រប់គ្រងតាំងពីឆ្នាំ1867ហើយប្រាងគ្រប់គ្រងយកកម្ពុជាក្រោមទាំងមូលនៅឆ្នាំ1867អញ្ចឹងនៅពេលនោះពួកជនជាតិយួននឹងចេះតែជ្រៀតចូលបដាមកនៅពេលដែលប្រាងគ្រប់គ្រងដូចហ្នឹងកម្ពុជាក្រោមទាំងមូលចេះតែជ្រៀតចូលមកនៅបដាមកលហូតមក អញ្ចឹងបានន័យថាប្រជាពលរដ្ឋខ្មែរជាប្រជាពលរដ្ឋដើមរស់នៅតំបន់នោះជាភាសាខ្ញុំមិនលើកនៅពីកម្ពុជាក្រោមទាំងមូលខ្ញុំលើកតែរឿងកោះត្រល់កោះត្រល់ជនជាតិយួនទាំងតែបានមកនៅក្រោយជនជាតិខ្មែរយើងទេជនជាតិខ្មែរយើងនៅលើកោះនោះយូរយារណាស់មកហើយជនជាតិយួនរស់នៅក្រោយឆ្នាំ1863ដែលប្រាងគ្រប់គ្រងហើយកោះហ្នឹងមានទំហំ563សែសគីឡូម៉ែត្រការ៉ា ចឹងស្មើនឹងប្រទេសសិង្ហបុរីសងាយនេះហើយមានចម្ងាយតែ 15 គីឡូពីខេត្តកំពតយើងនេះហើយនឹង 45 គីឡូម៉ែត្រពីតំបន់ហាទៀង
đại đại Việt Nam ở chân ngay á, vì Việt Nam ở xa trăm kilo đó, vì đại đại này dương tại đập trăm kilo thì, hay sập hai ní miền Việt dân họ muối miền tây miền plau khoai khoai miền cổ phong hai pi nào tí nu, đại này Việt Nam cổ phong tại càng cao sập hai ní, bao dương tam chấm ba sầm một, à hay chấm ba on trả chiết, đại kỳ cầm nọ máu cứ than nấu pi thay cào ý. Có năng vì ai đọc đầy mối chuộp cho mùi nâng đầy rộng bọc mẹ. Bởi vì nó được chết khai cơ bốt đập rạm kì lô chẳng. Bà tự phụ thông chết ngay cơ có năng vì đông mùi chuộp đầy khai chẳng. Vì trâu tay chết tật đầy rộng bọc mẹ nâng tam lạc khả nạ phùm xa. Bà tam lạc khả nạ chế bạp. Chế bạp ổn trả chết sợi bì xa mốt đấy. Chế nàm phuôn phùm mùi rôi bàn xa bì nâng. Cứ kê nè bà mùi chế ai thà có năng đầy nếu chất đàn cố này bởi tế nào mỗi hả nâng chia xong bát thòm chết rộng bọc bởi tế nụ. Chẳng bởi dụng tam cho bạp thòm chết, chia rộng bọc máy, bởi vì nâu chết tật đầy máy. Dụng tam cho bạp ổn trả chết sợi đầy bì xong mốt, có kế, bình chạy thá. Có hả nà để nâu chất đầy cố này bởi tế nào chia xong bát rộng bọc bởi tế nụ. Hả nâng nè tam lạc khả nạ cho bạp. Và tam lạc khả nạ mỗi tiên, lạc khả nạ nê ca cử แม่ครามปอนบุญน้อยสามสับปมบุญเบรย์ก็บางกู้ปรุงเอาเป็นนู้นเลยก็บางกู้เจงปีตัวแดนรูมขมายุนน้องปรุงเนี่ยปรางกรุกรอนเกี่ยปีเจ้าตัวแดนใช่ไหมตัวแดนกู้ขมายุนน้องบางกู้เจงปีดับบอลรูมตัวแดนขมายุนน้องมร้อยสายสับองศาน้องชิปุ่นตะกอตรอลไอ้วงกอตรอลใบกะโหลที่เอ็มกู้ตะตรังวงอะกอตรอลใบกะโหลให้บางเตาลมหอสมดหน่อ ไอ้เบรเวก็มาไปเจอถ้าก็ได้นกขังจึงบานในทางเต่าขังมุกก็ขังมุกหลุมพอสมมติอันนั้นก็หาเกาะขังจึงอ่ะก็ขังจึงในเกาะตรอลตรูตราได้กัมพูชีจำนายไอ้ก็ขังทบงขังทบงบานในทางเกาะเมาขังในในกุ้งน่ะรวมจากเกาะตรอลพ้องตรูตราได้กูสังซินได้อันนั้นกุ้งมาดัง จังแนวขนมนั้นวิมีนแต่งกอตรอนก็กระจอกเสะแนวทางตะบงก็กระจอกเสะให้เบรเวก็บางไปเจ้าที่ได้สมมือมาจังสมบองโอนยังแนวโยเจตุกดาปีปัญหากอตรอนนี่เบรเวก็บางไปเจ้าท่านิชเจกาตรูตราไพรอตบาลนึงปุลิสตายปนนอนักกีบางไปเจ้าเช่นไงวิมีนตัวแรงตักนะสงคมจะล้อมให้แนวตัวจงกรายเบรเวบางไปเจ้าที่ ถ้าดำใบกับอ้อยเมนต์ตุ่มนอเจ้าอนาคตขยมสมบัญเจ้าท้าการตรวจตราภายในผลิตนรกตบาลนี้คือนู้จีเรียงระหดให้ก็ได้ถ้าก็นู้จีก็ระบบปฏิหนามวยนู้คือตกนู้ดอกได้บานในถ้าก็นั่งจีก็ไม่ตามปีดาวเมาจังเป็นนู้ดอกได้ต่อเราเป็นประดังมีกรุกรงเบรย์ก็ท้าตรวจตราภายในรกตบาลนั่งผลิตเหมือนจีดันดันตึกระบบ ขมาให้นังยุนได้จังมีข้อคณีจังขยมในกรณ์จังปิเจจังจังปิเจท่าเบรย์ก็มาปิเจท่าก่อนในตัวตราไพรรัตมาลังผลิตนะจังไม่บานโยก่อนต้องเตยชีในตัวแดนตึกอันนั้นมีข้อห่วยจังในอันนั้นยังมีในชีในพอตามวยสำหรับในทวีการพนันพนาวเตาตุลาการอันตรายชีต่อบ่าวแล้วขยมจังเลือกท่าใต้ยังบานในปีมากาปิชนำ มวยปอนผมบูนโดยจัดสับผมบูนเนื้อเปรย์ได้ซาเทนารอบเชียมนัดการเชียดดักน้อมเกี่ยบานเฟื่องสันทิสัญญามวยเจ้าฮาตเลคาเนื้อคายกงเพะเจ้าฮาตเลคาเนื้อคายกงเพะไงผมใบคายกงเพะชามจัดสับผมบูนนั้นสันทิสัญญาสไลปีเมติเพียสซอนเตเพียสเนื้อสาปรันบาดค้ากรรมเชียเวียดนามจังสันทิสัญญานั้นเมียนหรือยะเปรย์มาเพย์ปรามชนามไฮเตอร์มันต่อดอกชนามดองดอกชนามดองจัง เราชนำปีปอนดอกบัวไข่กุ้งแพะปีปอนดอกบัวนี้จังเวียเราจับไปจับดอกชนำตีมวยจังบาร์ขณะปากจีจุนเราตักนอมแต่ได้เทียดเกินนั่งมันต่อแต่ดอกชนำเทียดดอกชนำปีปอนมันเพย์บัวเนาะสันทิสัญญาหนึ่งให้สันทิสัญญาได้สร้างเทียดมันเพย์สาปรันบาร์กาโจฮาตเลคาในไทยตีปมใบไข่กุ้งแพะชนำจัดสับผมบัวนั่งบานบาร์เจาะ เอาเมียนไก่ปรองเปลี่ยนเซ็งเซ็งเทียดแนวขังกลายนี่จังไรบางเจนเอชนามิปวนผมมือร้อยแปดสปีนั่งเมียนไก่ปรองเปลี่ยนสไลปีดับบอลตึกประวัติศาสตร์ได้โจฮาตเลคาจมวยยูนั่งดับบอลตึกประวัติศาสตร์นั่งแนวขังไก่ปรองเปลี่ยนชนามิปวนผมมือร้อยแปดสปีนั่ง
บ้านในประกอบกอตรอลนั่งกอกระจกเสร็จต่อยุ่นอย่างสรงอันนั้นไก่พร้อมเพรียงนั่นจังแนวขนมไก่พร้อมเพรียงตามฉบับอันตรายจีดไก่พร้อมเพรียงถึงไล่นาได้เจ้าฮาตเลคฮากราวกากรุกรองรบบอลเตอันุกราวกาเกียร์สังกัดได้กองกำลังประดาบวุฒิโปรเปนุยุ่นถัดแนวกรุกรองกัมพูชีต่างมูลอย่างนั้นคือจีไก่พร้อมเพรียงข้อฉบับเบคอนนั่งชันเตะรบบอลพิเชียร์ปรอนในประเทศนุจังนี้จี จะเลยก็มวยเทียดได้ยืงนั่งเรียกจอมไอซ์ซาดัตเตอร์ตุลาการอันตรายจีดโปรแกรมเปลี่ยนนั่งเบียร์มันอายุจิกาบาลเน่โปรแกรมการกรุ๊ปร้องบอกกองทัพเวียดนามที่ปียงตามคลัมซานในการโปร่งเปลี่ยนกองปารีสไงไทยใบตุลาเกาสมุยเมตรามุยจำนวนโคใจท่าลูกเจ้าโนสิสัญญาในการโปร่งเปลี่ยนอย่างไรนะได้มันสอดนั่งอัฐปไตย ไอ้เกรดโบนาเพียบนั่งเพียบมันไอ้รุ่นบ้านในแดนใดจังกิลูกเจ้าเลยลูกเจ้าปัจจัยไม่บานเนี่ยเกี่ยนเอาแต่โยมอ่านวัดพรุ่งเราไทยบาลได้เนี่ยการมาไล่นั่งคือมันบานลูกเจ้าหนุ่มไก่โปร่งเปลี่ยนนู่นเต้จังเหนือใต้ชิดทอร์มิ่งจังยงตาฉบับอันตรายเชิดยงบานไปเชียร์คือไก่โปร่งเปลี่ยนได้เนื้อกราวกาเกียร์สกอร์บอลบอลเต้คือเราตุกจมูกแข็ง ยงตามคลำซาโรทอมโดยมิตราเก่าสับทำไมก็บ้ามาเจียเตี้ยทาสพีมินซึบลูกเจ้าสันทิสยานกัดปรองเปลี่ยนอันตรายจีดจังกล่าวเมาส์เนื้อแต่อดบานลูกเตี้ยเนื้อแต่ปลาเตี้ยให้แต่ไล่เนื้อชนามปีปวนเนื้อชนามปีปวนใครกะกระดาษชนามปีปวนประกาศนะบานทวีลิขัดมุ้ยเต่าเอ้ยเนื้อถนัดดักน้อมดักใบเนื้อพนองน้องเมียนสำนักเจียซีมสำนักกรงเปลี่ยนนั้นสำนักหงส์ไซม์ ป้องลูกบานจ้าเลือลิขัดมวยท่าส้มอ้อยเมตตาปิจารณาคลำซาในเนี่ยสนาหาชีตได้บานเลือกล้างท้าสันทิสัญญาหนึ่งไก่โปร่งเปลี่ยนกรรมชีวิตน้ำได้เมียนกะลอมงกเต้าตุกจิมุกเข่ให้บ้ารถไทยบ้าสับไทยเนื้อใจกรุบไก่โปร่งเปลี่ยนนุเจ้านาคตยืนเมียนกาลบ้าจังในรถไทยบ้าเนื้อใจกรุบกระได ให้ดังในสไนฮอนซันชลายเตอร์มหาศาสตร์เวงทำไมเด้ลุกเลื้องทางจำน้อยจีมวยไก่โปร่งเปลี่ยนสไลปีในตะบอนเตอร์ปุบบอตซาลายปุกโกลกอตรองกอกระจอกแซ่แต่อายุนั้นคือยุงตามคลำซาในไก่โปร่งเปลี่ยนกรงปารีคือเต้าตุกจมูกแค่ตามฉบับอันตรายเชียดได้จำน้อยจีปีบานในทางเมียนคลำซากรุบกรองสำหรับลูกเจ้าโนสติสัญญาณได้มันสอบหนึ่ง อัธบดีโบนาเพียบไอกรีเพียบตะไดย์จำน้อยจีปีลูกหลานมวยเตี้ยท่าเนื้อเปลือยได้ประกาศรถไทยบ้านจำลองชามเกาสับผมใบเนี่ยคือเมียนกาแปรปรวนตุ่มเนี่ยตุ่มน้องอันตรายจีดจีบิเซตุ่มเนี่ยตุ่มน้องจมวยนึงปฏิเจ็ดค้างจีบิเซจมวยนึงปฏิเวียดนามสะพรานบากากรรมจีเวียดนามเมียนกาพลาดดู คณะปฏิผู้จวนผู้เตียงรถไทยบาลเตียงปัญญาเตียงประตบัดยุ่งตามสเพียกาปัจจุบันในสำนักคนสายลูกสนาเติมอาลูกดาวจุบอลทวายเตียงหางสันท้ารถไทยบาลปัจจุบันมันเกาะใบเจงสกเรย์แทงกาดะโมกเพียบในสิทธิสัญญาในการปรองเปลี่ยนการปีเวียดนามในปีปัจจุบันนี้ตกเอาคณะกรรมการจำรอในรถไทยบาลอย่างปี บรรดากาจอจ้าดาวสวัสดิ์สว่างเช่นดรอกเจย์จุ่มเนี้ยในปีอนาคตจังบานในทางไกลโปร่งเพลี้ยงเป็นเอาตายกรุบดันได้จังไอ้บานจะยืนเคืองทางกาบอกูปรุงแต่งกุ๊กเนื้อตายทวีโลดอลปัจจุบันนี่คือยุ่งตามไกลโปร่งเพลี้ยงต่างอ่อนทางหายก็ทำไกลโปร่งเพลี้ยงนั่งจอจีไทยฉบับราชบัณฑิตชามปีปอนปันเนื้อขนมลูกเมียนไอ้น้องจีดำนางเลยมันเลือกใบ อันนั้นมาดาวจากบันเทาอีปุ่มปิงมันไทยในกิจกรรมเพลงของนายของนกุมเย็นก็ตรอลังดูเข้มจำมันเพลย์เจ๊คือโลกยมสวรรค์ที่เนี่ยดำนางเรียกขณะปะสมศรีบันลังไคลในขนมอังสุเพียที่บอลอันตรากรมทานในเต้าได้ประมาณในตีตีก็ตรอลังสัตยูนายจังก็ตรอลังในบานแต่ยูนกรุบกรองจิตรายการในชามปีปอนตามสถิติสัญญาบุ่มปิงมันไทยชามปีปัดใบหนึ่งทำแล้วเรื่องวิญญาณมาจากนั้นอ๋อคุณเนื้อเพลงได้ สัญญาผมเป็นประธานสไลปีปัญหาปรุงได้นั่นคือปีปอนปรามปีปอนปรามเนื้อครองเป็นนุกเชียงบานเลือกลายอย่างฉบับปลุกเชียงบานเลือกลายปลุกเชียงเนื้อเนื้อครองกราบคางคณะปะฝนสไปเชียงบานเลือกลายทาเขียม
ពកលភារកិច្ចការបោះព្រំប្រទល់ព្រំដែនទាំងទឹកទាំងគោកជូនរដ្ឋាភិបាលក្នុងក្របខ័ណ្ឌដែលរក្សានៅអធិបតេយ្យភាពដោយដើមដែលមានចែងនៅក្នុងច្បាប់និងផែនទីដែលបានកំណត់នៅក្នុងឆ្នាំ1994ដែលប្រកាសឡើងបានយកផែនទីទាំងអស់ហ្នឹងទៅតម្កល់នៅអង្គការសហប្រជាជាតិអញ្ចឹងបើយោងតាមកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសហើយយោងតាមសន្ធិសញ្ញាដែលចុះហត្ថលេខាក្រោមការគ្រប់គ្រងរបស់បរទេសគឺសន្ធិសញ្ញាទាំងអស់ហ្នឹងគឺមិនអាចយកជាការបានទេអញ្ចឹងមិនអាចយកជាការបានទេប៉ុន្តែបានទៅនៅពីពាន់ 5 យើងយកមកឲ្យសភាអនុម័តព្រោះរដ្ឋាភិបាលនៅពេលនោះដឹកនាំដោយគណៈបព្វជិជននៅតែបន្តការគោរពកិច្ចព្រមព្រៀងក្រុងប៉ារីសនោះបានមកភាពជាស្វ័យប្រវត្តិទៅហើយនោះគឺនៅតែគោរព ចឹងបានយកមកដាក់ឲ្យសភាអនុម័តនៅឆ្នាំ2005នេះបំពេញបន្ថែមចឹកបងប្អូនគួរឆ្ងល់ឆ្ងល់ថាម៉េចបានគេមិនយាយរឿងនៃកម្ពុជាក្រោមផងព្រោះកម្ពុជាក្រោមប្រាំងបានប្រគល់ឲ្យឆ្នាំ1946ចឹងទៅ63ឆ្នាំទេយើងចង់ភ្លេចហើយទម្រាំតែម៉េចបានយកតែកោះត្រល់មកនិយាយបានយួននៅធ្វើកិច្ចព្រមព្រៀងស្ដីពីតំបន់ទឹកប្រវត្តិសាស្ត្រយកកោះត្រល់មកនិយាយ គឺក៏ត្រូវអត់ទាន់ច្បាស់បានជាយួនឲ្យនៅរដ្ឋាភិបាលសាធារណរដ្ឋប្រជានិតកម្ពុជានឹងមកធ្វើកិច្ចព្រមព្រៀងឆ្នាំ80នេះព្រោះវាអត់ច្បាស់ហើយលីងប្រេវីយ៍គេបានបញ្ជាក់ថាមិនមែនការជាព្រំដែនទឹកទេជាការត្រួតត្រាផ្នែករដ្ឋបាលនិងប៉ូលីសអញ្ចឹងអានោះគេបញ្ជាក់ច្បាស់អញ្ចឹងហើយនៅអញ្ចឹងហើយបានយួនវានៅឲ្យគណៈប្រតិភូកម្ពុជាសញ្ញានៃកិច្ចព្រមព្រៀងឆ្នាំ80ពីគោលស្ដីពីតំបន់ទឹកប្រវត្
ยังนักเก็บเยอะใช่ไหมยังให้ในจังไว้บ้านในยุนเวนเอาไอ้คณะประทุกรรมเชื่อสัญญาในเกิดโปร่งเพียงชามปลายปีกุลสไลปีน้ำมันตะบุวันซานุบุกุลอายุนให้ทหารนอลชามปีปอนพรานฟื้นสิทธิสยามเป็นประธานสไลปีปัญหากำลังพรมแดนปันตามปัดเวียนในนิริยกรตั้งปีเกิดโปร่งเพียงกรงปารีกีในฟื้นเนาะวิตรมุกเพียบเกิดโปร่งเพียงทางไลน์น่าได้เมียนถึงมุ่นจมูกยังกรรมเชื่อเวียดนาม ปัจจัยดอทไทยบาลเราแต่กรุ๊ปประกาศนะลูกบาลเจ้าท่านเรากรุ๊ปไงเรายังมีการบ้าเป็นลมเราไปจับบอลเราแต่กรุ๊ปให้เรานั่งปีปอนอับบุญใครคงแพ้นั่งเราออสโปลเพียบไอ้ใกล้พรมเพียงนั่งจังบาลดอทไทยบาลเราแต่กรุ๊ปเทียดดอกชามเทียดเราปีปอนไพบุญนะอันนั้นมาออสโปลเพียบให้ไม่จะบานเชื่อมลึกปีปลายหานิลามปลุกลึกปลายหานิจอมไปเจ้าท่ากาปีสมัยปโกนา ฉน้ำปอนสมัยนี้พระองค์สมัยพระนรดมสรามฤทธิ์การลุกนู่กรงเรียกฉน้ำปอนมุรอยหาสับปมปีพระองค์บานเจงปีจิกรัตมุยท่าเดชสาคาปีก็ตรอนิจีได้ประวัติศาสตร์ในประเทศกัมพูชีให้ในฉน้ำหาสับปมปีต่อได้เรื่องประการนั้นในพระบาทสมัยพระนรดมเสนุจีในยุโรปไต้กับบานเป็นจีแต่ไอ้กองทัพ เจ้ากาเปียดับบอลกอตรอนก็กระจอกเส้นทั้งนั้นให้ในชามหกสับปมบุญเนื้อเป็นนู้ดได้ยืงโรคปุงเรียบบาดสมดนึงปริชินาจะกัมพูชีสมัยเนี่ยปโกนานักบานเอาไอ้กระเป๋าปรางมุ้ยโรคโรคเปรย์เนื้อดับบอลเนี่ยปุงเรียบบาดสมดยืงได้มีนปมบุญเหมือนปรางปอนกลงมาขลานึงเนื้อเป็นนั้นกี่ยืงยกกอตรอนเสียก็อาเจเนี่ยบรรทัดมูลฐานอย่างไรแต่เขียมจองปิจิอาเช พิจารณาดำใบรุกโรคเปล่งใจยืนเตาเธอไอเตาโรคดำบอนกับปุงเรียบบาดสมดไอไม่ต้องหาถักปุงเรียบบาดสมดปุงเรียบบาดสมดนั่งเชียร์ดำบอนได้ดอกจอปีได้กุ๊บชิปุ๊บเตาบาดสมดรูบาดสมดนั่งเวียนเรียเปล่งให้กิโรคอย่างไม่กิโรคดำใบรุกปุงเรียบบาดสมดนั่งคือกิเตาโยโรคบรรทอนมูลฐานมุ้ยเอาบรรทอนมูลฐานนั่งเบอร์เนื้อปีมุกชนในสมดนั่งอ่อนเมียนก็กิเตาโยสนามแต่ตึกเนี้ย กี่หาบรรทอนมูลฐานสนามตึกนี้หนึ่งปัจจัยบ่เมียนก็กี่ยกก็เชื่อบรรทอนมูลฐานกู้บรรทอนปีกอมวยตะกอมวยกี่หาท้าบรรทอนมูลฐานแต่จังไงปีกอมวยตะกอมวยนั่งอดอ้อยเลือดปีหกสมัยหกสมัยนั่งวิจังเจ็ดสกโลอ่ะอดอ้อยหัวปีหกสมัยอ่ะนั่งกี่หาบรรทอนมูลฐานจ้าอากรายบรรทอนมูลฐานเนี่ยบานในท่าปีบรรทอนมูลฐานหมดได้กู้นั่งกี่หาท้าสมด
ในประเทศขนมให้ประตูปีประตูมูลฐานตัวมุกบานในทางตัวลมหอสมดก็คือหาประตูในตำบลด้านใดตำบลด้านใดนั่นคือโยปีนดอกไม้อันนั้นเสวยยืงอ่ะปีนดอกไม้ต่อมาเทียดคือโยปีประตูมูลฐานตัวมุกประตูเทียดคือหาทางตำบลเศรษฐกิจปลายมุกอันนั้นคือโยมาเพิ่มบุญไม้ปีประตูมูลฐาน ปีปตอนมูลฐานตัวมุกเทียบกับหาทานตะบอนเศรษฐกิจปลายมุกเกิดโยปีร้อยห้าสมัยขยายจังตะบอนเศรษฐกิจปลายมุกพอตะบอนปงเรียบปีปตอนมูลฐานตัวใบร้อยห้าสมัยอ่ะจังไปตะปงเรียบยื่นดอกใบร้อยห้าสมัยปีปตอนมูลฐานในยกกอตรอลเชียตะบอนเชียปตอนมูลฐานดาเล่ายื่นประกอบกอตรอลเอาตัวเวียดนามเวียดนามเกิดโยกอตรอลนั่งเชียปตอนมูลฐานเกิดจังเวียดนามเกิดโย ดันตึกยืงออกมาจำนวนน่ะอันนั้นขาดอันนั้นอ่ะเด็กชมจองไปเจาะปีพอลว่างเวียนเวียนเนี่ยบ้าจังเหมือนเนี่ยสมรักอายุก็บ้านยืนเอารอสเพื่อก็ทาตึกตามมาตำหนักก็อดบ้านได้เวียนเหมือนเต้อาชบับเนี่ยอันตรายเชื้อสไลปีสมดชนามพวงมือร้อยแปดสปีนั่งเกี่ยวกับจังเกี่ยวกับโรเนี่ยปงเรียบบาดสมดในประเทศในมวยมวยได้เหมือนเชื้อสมดนั่งสำรับโรคเราเพลงจีพูพอลทำเชื้อ เหมือนจะได้ยื่นทางเนี่ยอดเมียนบาดตึกอดเมียนยื่นอดบาดไหมการนายยื่นกู้กอตรอนก็จะเสียเอาเกี่ยหายอักปุงเรียบบาดสมดกู้เกี่ยเต้าโยนั่งจิมูลทางเกี่ยโยกปุงเรียบบาดสมดยื่นอ๋อมาจำนวนให้นักกรอยกอตรอนนั่งเกี่ยโยเนี่ยดับบอลตึกยื่นมาจำนวนที่เธอเชื่อดับบอลตึกผู้บริษัทได้ตรวจตารวมคือเนี่ยเรียกขาดยังไงให้เกี่ยปิจเจติในขนมฉบับอันตรายเชื่อสไลปีสมดชนะแปดสปีเกี่ยปิจเจธาปุงเรียบบาดสมดมันเอาหูปีจมเราตึกปีปอนปรามรอย ปุงเรียบบาดสมดมันอ้อยหูปีจมเราตึกปีปอนปรามรอยไม้เด้ปีกโลกละจังปีแดนกูได้ปีจมเราตึกนั่นคือในหาวตาปุงเรียบบาดสมดอัดอ้อยหูปีปีกโลกละปัญชุงสมดไทยยืงแต่เมียนสังไงนี้จมเราแต่มรอยไม้เด้จังไอ้ยืงปุงเรียบบาดสมดยืงอาโจจะเจริญโหดออกใบร้อยห้าสมัยโปรตึกเรียเมียนมรอยไม้เด้ชุงสมดยืงสังไงนี่เรียเด้ ให้ดาวเปย์ยืมกู้แล้วนั่งเต้าเวียบบาดแต่งตึกยืมเนี่ยได้ยืมทรวงผมบุญเมินปรามปวนกลุ่มไม่กล้านะเราเกยโยยืมบาดก่อเต้าเวียบเต้าบาดอักปุงเรียบบาดสมดยืมอันนั้นมวยมวยที่ไทยก็ยังไงไทยเกยโยธายงตามไกลปรุงเปลี่ยนยืมกัมพูชีเวียดนามชนะแปดปีกู้ก่อเต้าไทยก็เธอไกลปรุงเปลี่ยนมวยชมวยในเวียดนามนะโยนั่นตึกยืมอ๋อมาจำนวนที่ในเกลือกลางไทยเชียงบอล ตรวจสีเคลียร์โรคไปใส่ปัจจุบันเนี่ยคือเนี่ยอันนั้นเวียพาร์บะยังจังบานไอ้ก้อนยืดอ้อมีหกสิบบุญแต่เราดังเราประมาณให้ก้อนในปัจจัยทางก้อนตรอจีเนี่ยก้อนขมายปิ่งก้อนเองก้อนเชื่อมท่าทรวบลือวัชุปอดเมียนบานสัมผัสเมียนขมายกับหอมเทียนขมายกับหอมเทียนไอ้บานเตอร์เนี่ยทรวบโชว์เชิงเนื้อตีนุ ตัวบ้านมาเจ็ดได้ทำพิชามจัดสับผมไว้เก็บบ้านจะโชว์เชิงเอาตีนุอันนั้นมวยอันนั้นกูแต่เนี่ยบองโอมชิบรอดทำไมต้องอ้อได้ดังได้ดังเจ็บแซนเนี่ยแต่ตาทำไมของกูแต่ช่วยบ่มพลื้อทำไมเชี่ยไอ้กษาสำนักยิงได้เปียบหลังเตยตุลาการเตรียมเตี้ยโยกอตรอนเวงให้ตีปีใส่มวยเทียดมีเนี่ยชุกเร่นชุกเร่นไอ้เนี่ยปัจจุบันเชี่ยตอนดัดจบกุกเนื้อตุลาการอยู่ที่เนี่ยได้การพิมพ์ม้วนกอด การจีนีเนรบอลพนมวอนไทยกระโปรงนั้นจังจีนรบอลเนี่ยกอตรอนนั่งฉันกอดดังใส่เรื่องชิบะกูแต่อาชราชิลิวอาคิซาลำไปสมอกรปุ่มพลื้อบ้านนี่สมจิมเรียบนั่งสัมผัสมาสมอกรอนมังจะพานในบ้านรีบรอบในปวดกอตรอลได้จีกก็ระบบปฏิกรรมปุจิไม่ใช่แต่ลูกสุนทรมีจันทร์บารมีได้จะพัวกอตรอนในบ้านสมจริงมาจีบธรรมยม ส่งทะเลนกคุณลูกอัศคาส่งกรุบบางปูนชวนรวมจิตต้องอ้อจิตติกรุบหนึ่งจิตติสลายอำมันมิงบางปูนบานสดาไปกระดอมมอนสะพานลูกบานบนยนต์หลงอัตเตลือไปแจกกระเตให้หนึ่งตะปอนตัวหนึ่งฉบับเชียดน้องอันตรายเชียดท่าตาครอยไปลูกคุณแสนบานไปจุ่มนกน้องรอดสะเพียบปรามมองมาเพยในตีกระลองเต่านี่เปียบบานทั่วอ้อยก็ตรอลคลายเต่าเชียรบบอยุนตาวิสรับจับรื้อเวียมันสรับจับ บางโอนยืมบ้านพิจารณาให้บ้านสบายพูดต่อเฮยจิตโตสนะระบบขยมขยมส้มในยีเปียกพรดันปฏิการในยุบายได้จัดทรงตัวหนึ่งก็หนึ่งอธิปไตยเพียบระบบกัมพูชา
ខ្ញុំសូមរំលឹកថានៅឆ្នាំ1976យួនបានបង្ខំឲ្យប៉ុលពតកំណត់ខ្សែបន្ទាត់ព្រំដែនទឹកខៃនិងព្រំដែនកោះឲ្យដាច់ដោយឡែកពីគ្នានោះពេលនោះហើយគេដឹងបានថាយួនចេតនានឹងទន្ទ្រានកាន់កាប់ដែនទឹកនិងដែនកោះប៉ុន្តែប៉ុលពតមិនព្រមហើយដូចឯកឧត្តមម៉ុនសុផានបានបញ្ជាក់ហើយថាសម្បីតែអតីតទាហានខ្មែរក្រហមដែលនៅទីនោះ ลูกบ้านมันจะให้ทาลูกบ้านโชว์จึงนู้นนู้นเลือกก็นู้นขนมสมัยเจ็ดสับเป็นเรื่องให้เมียนตีเฮียนมาเนี่ยเทียดก็ต่อบ้านมันจะทาโน้ก็เชื่อตีเฮียนจึงตึกระบบระบบเปิดโปดก็นู้นคือโน้แต่เชื่อกรรมสิทธิ์ระบบขมายดอกแดงปั้นแต่กรอยมกคือชนามกลองเท่านี้ลูกคนแสนบ้านในยีนกน้องรับสเพียหักโดยจิตจับสเพียนึงดำใบอ้อยบังครุบกิจสำหรับกดเลือกก็นี่ดักจึงเปลี่ยนเมียต่ออ้อยปฏิยุน อย่างโดยชนะได้ในปีนุกยมสังเกตเคยท้าการผลโยกการบอกสายระบอลูกรโคดดอกขมิ้นอาณาญาติอิสมาจิกรสเพียนามเนี้ยดับใบดึงดอสักส่วนปีปัญญาในเตะแล้วยังเนี้ยตลอดมาปฏิกรรมบัญชีอาจจะบาปรบสลบยังเวงจบใบจิรสเพียอาณาจักรดอยปันแต่บาพระมหาสัตว์ระบอลปริเชนาจักรกัมบูเชียมันเมียนกายโยลพร้อมพระองค์จุ่มตัวในปีนี้เตะก็ตรอมันอายคลายโดยจิกรมสเพียระบอลยูนบานทียืง ปีนึกเมื่อรัฐธรรมนูญตรองจมพุกตีปีเมตตาตีประมัยเจงจะบ้านะพระมหากษัตริย์ตรงจีนนักเทียนเนียให้กริชเพียบอธิปไตยเพียบหนึ่งปูรณะเพียบตึกใดในปริเชนาจักรกรรมเจียตรงจีนนักเทียนเนียหนึ่งกรุบสักมนุษย์เสรีเพียบระบอบปิจิปรอดหนึ่งทีเนียกากรุบสันทิสัญญาอันตรายเจียแต่ออกโดยชนะเบื้องเย่อมปีโมกเพียบในสันทิสัญญาชนะมาปอนประบุนโดยแปดสปีได้สิเงี้ยโดยลูกคนแสง จะมวยนังเมดักน้อมระบอบปฏิยุนยังเคยท่าวิตรลุกโจดอยสันทิสัญญาอันตรายเชียบชนะมาปอนประบุนรอยเก่าสับมวยวุ้ยต่อให้โนเปนุไฮยุนดึงจะบ้าโดยไอ้กระดอมบานเหม็นเจ้าท่ายุนดึงจะบ้าไทยเทมันตอนเมียนสักกรุบกรอนกระดองกากรุบกรงเลือก็ตรอระบอบยืนตีโดยฉะนั้นเกจจุมรุ่งอ้อยลูกคนแสนถ้วยอย่างนั้นดับใบอ่อนเมียนสันทิสัญญาบ่มเป็นมันไทยมวยได้ทั่วหลังโนจุมพวกมุกรัสเพียปั้นแต่โนเปนุถ้ารัสเพีย ยังไม่ติดเพียบอะไรนกคือโลกคนแสนโลกเป้าได้ปรามมองมาภายในทีนี้มันอ้อยสมาชิกรัฐสภาหนามันเนี้ยดับใบเมียนสักจิตใจขนมทานนักเชียนนักดำนางระบอบเรียดดำนางอธิปไตยเพียบระบอบเชียนนู่นตีโดยชนะขยมบาดเฉลี่ยออกการให้ส้มเหม็นเจ้าตัวดาวปฏิยุนได้ขนมเนียมขยมเจ็ดขมายมันเนี้ยค่ะนักโต้ตัวตัวข้อโต้ต่ำอ้อจมโพชันเชียดยุนแต่นักเหม็นจูนมอไปปฏิเวียดนามระบอบเนี้ยอ้อยโนเลิกก็ตรอนู่ คือจะการรู้นู้นข้อฉบับโนเปลานาคตเตอร์ประสนบะเมียนกาเตรียมเตียตามพลอยฉบับเฮ้ยรบเคยจากก้อนนู้นเชียร์ก้อนรบบอกขมายดมรู้ฉบับเชียร์ดังอันตรายเชียร์อ้อยยุนประกอบอ้อยขมายเวงนู้นจูบเวียสนาในปีเชียร์เชียร์รบบอกยุนได้ยุนบานเป็นจูนเตอร์นู้นหนึ่งเต้าตัวข้อเต้าโดยปฏิเวียดนามครัวไอ้เหมือนเต้าโยนและอัมพีปัญหาสถิตมนุษย์ถ้าเกิดบางเกิดโนตีนี้เกี่ยมเสียงเชียร์โนตีนี้มันกลัวดังเกตเตอร์เพราะนั่นเชียร์เจตนาเฉลียนเปลี่ยนปัดประกอ
ទៅងោដញ្ញឹមថាកោះត្រល់គឺជារបស់ខ្មែរបើសិនជាលោកគិតថាកោះត្រល់នឹងជារបស់យួនមិនដឹងក៏មិនយល់ដល់ដល់ខែកបតម៉ងទៅនៅពេលនោះឯងគឺងោដញ្ញឹមមិនបានឆ្លើយតបអ្វីទៀតចំពោះសម្ដេចព្រះនរោត្តមសីហនុនោះទេដូច្នេះយើងបញ្ជាក់ថាការទៀមទារបស់មហាក្សត្រខ្មែរការទៀមទារបស់មេដឹកនាំខ្មែរតាំងពីសម័យលន់នល់តាំងពីសម័យប៉ុលពតរហូតដល់សម័យចុងក្រោយនេះយើងឃើញថាមានការការពារកោះត្រល់យ៉ាងស្វិតស្វែងណាស់ប៉ុន្តែក្
ដែលបានចុះហត្ថលេខាទទួលស្គាល់នៅសន្ធិសញ្ញានេះថាត្រឹមត្រូវដែរ
ปั้นแต่ยืงเหมือนกู้นาเปล่าประรัสเพียหายเลือกก็ตรอตัวอยุนแบบนี้ให้บัดมอดมันอ้อยขมายต้องออกนี้เลือกแล้วอ่ะปีไปหาเกาะนี่เธอออยืงสเตอร์เตสจับดังเฮิมตะมองโดยฉะนั้นขยมบัดส้มมันจับจุ่มน้อยมวยเตี้ยขยมบัดมันจำฉน้ำเต้ปั้นแต่ขยมบัดจำถักขนมตัวสวัสดิ์ฉน้ำปีปอนสำได้พระนรดอมเซยนุอัตยตาพระมหา กษัตริย์บอกยืงโนเปนุ่งลูกจูนิวอไทยปันแต่ลูกบ้านสนาส้มถ้าออยโกนเจ้าเมตายุกยอดอูโอส้มทั่วกิจการเงียมวยจองกรอยปีนึกหนึ่งทั่วออยเมียนเพียบประกอบไปเชียร์หนึ่งจะบัดร้องอัมพีปัญหาพรมใดในเองโนเปนุกยมโนจามคือพระองค์บ้านเจงไอ้กดอมซ้อมหลังซีข้างคณะปักซ้อมหลังซีพระองค์บ้านเจงข้างเพียกีพุ่นสันเปกพระองค์บ้านเจงไอ้กดอลูกประเทศคณะกรรมการเสียงเปียงแสได้ขยมบัดส้มกรุบกอดปีจมไงได้ปีพรกอดเมียนเวยจมนะต่อไทยปันแต่กดโนแต่ควอลควายอัมพีป
ปรมแดนนั่นเองบั้นแต่เวจิอากุศลโนเปนุคือเพียบคีคณะปักประชาชนตามประชาชนกับบ้านโจรวมกับน้องคณะกรรมการจมรสได้เตรียมบังเกิดโดยสำนักพระนรสิงห์นุ่นนี้ได้โนติกรุงเปกังบั้นแต่กรอยมอรัฐบาลลูกคุณแสนบ้านฝังเกิดไอ้ยาท่อปรมแดนมวยเทียดได้มีลูกศพอังเชียบเทียนคอยตรวจตราไปเรือประกอบนั้นรถอ่อนเสียงนุ่นเสียด ตามขยมยลให้ขยมศึกษาแต่สำหรับพระนรสิงห์นุจมนุษย์ได้ขยมกรุบป้องนั่นคือสำหรับพระนรสิงห์นุมันเมียนปฏิสกจัดรัวนกกรมานานิกรมระบบบอดีเลยคือขมิ้นจัดรัวนกกรมานานิกรมระบบบอดีเลยให้โดยฉะนั้นการได้ยืมประกาศอัญญาท่อพรมแดนมวยได้เหมือนลูกศอกอันโนไปเรือป้องสู้แต่ป้องเธอไอ้เกิดมุนเปย์ได้ย่อระบายการมาจูนลูกศอกอัน ลูกศอกอันชนะสบายเพราะประเทศกนักการเมืองอัญญาท่อประเทศอัญญาท่อพรมแดนโดยฉะนั้นก็ชนะสบายถ้าเต้าภาษาหรือมันภาษาเต้าดอกสายแบบใบอนุชื่อเรื่องหรือเปล่าอัญญาท่อพรมแดนโดยฉะนั้นยืงปีนิดเมื่อถ้าเต้าแบกโดงยืงชนะนโยบายยืงทั่วนโยบายดำใบยมมาซาเยระดำใบชนะบายยืงกลัวซาเยิ้งปักพวกยืงคือดำใบหรือก็ดำใบเชียดดำใบประเทศหรือเปล่ายืงเวทีตื่นลงไปหามวยเทียดได้ขยมในเยี่ยมพีพอยส์บาปได้ เรียกรับท่าปีบาลเมียนตัวในตีจินักกาเพียอธิปไตยเพียบไอกระเรียกเพียบ อธิปไตยเพียบหนึ่งปูรณะเพียบตึกได้ระบบปริเชนาจักรกัมพูชีโดยฉะนั้นตัวใบยางนากระดอยก่อการกันกับระบบยวนไปจากบ้านตะลึกก่อตรอนี้มันสอดบาดเต้โดยฉะนั้นแต่ใบเชี่ยวเวียงกับออยยนและปัญหาสัตว์ที่มนุษย์โนเปลานากก็ได้ปฏิกรรมเชี่ยอันหัวฉบับตะลึกก่อนี้ให้ดึงจนจิตยวนต่างนั้นส่งกับออยอยู่เมียนปัญหาปีพรัวสัตว์ที่มนุษย์ก็ได้ก็ตรอคิดปีอธิปไตยเพียบหนึ่งปูรณะเพียบตึกได้ระบบเกได้มันอายเปล่าประสัตว์ที่มนุษย์ให้รบลูกบ้านเต้จมน้อ
ក៏ប្រជាជនរបស់ខ្លួនបាននៅទីនោះរួចទៅហើយដែរហើយមិនអាចដេញចេញបានទេគឺគេឈានមួយជំហានយើងយករចំណេញចំណេញបែបទុច្ចរិតនេះខ្ញុំសូមប្រកាសឲ្យប្រទេសវៀតណាមត្រូវតែពិចារណាលើចំណុចនេះក៏ដូចជាពិភពលោកទាំងអស់មេត្តាដឹងថាប្រជាជនខ្មែរមិនសប្បាយចិត្តក្នុងរឿងនេះទេហើយមិនទទួលខុសត្រូវទេនៅពេលអនាគតនោះនេះជាចំណុចទី3ចំណុចទី4ក៏ត្រល់តាមឯកឧត្តមបញ្ជាក់មិញគឺជាថិតនៅជិតបំផុតនៃទឹកដីរបស់ប្រជាជនអាណាចក្
ប្រទេសដែលមានប្រជាជនច្រើនដូចជាប្រទេសកម្ពុជាឬក៏ប្រទេសថៃឬក៏ប្រទេសអង់គ្លេសឬក៏ប្រទេសអូស្ត្រាលីឬក៏ប្រទេសអាមេរិកក៏ដោយបាទឆ្ងាយគ្នាណាស់តើយួនមកឯកលើអីពីប្រជាបាបអន្តរជាតិគេថាកោះណាដែលថាត់នៅជិតប្រទេសណាមួយនោះគឺជារបស់អ្នកនោះតើយួនសំអាងអីសំអាងអីសំអាងទ័ពឬសំអាងប្រជាជនគេច្រើនឬក៏សំអាងប្រទេសធំ
บ่ซั่นจะยวนสำอางโดยฉะนั้นแม่งบ่ยืนក្នុងនាមជាណាក់ឲ្យជាខ្មែរបាក់ដងជាខ្មែរយើងត្រូវលើករឿងនេះទៅអង្គការសហប្រជាជាតិដើម្បីឲ្យគេដោះស្រាយពីព្រោះយើងមិនមែនរស់នៅឯកោទេយួនក៏ជាសមាជិកអង្គការសហប្រជាជាតិដែរយើងជាសមាជិកអង្គការសហប្រជាជាតិដែរប៉ុន្តែច្បាប់ជាមូលដ្ឋានរបស់យើងនោះគឺកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសគ្រប់គ្រាន់ដើម្បីឲ្យយើងធ្វើការតវ៉ាជាមួយយួនហើយប៉ុន្តែបន្តទៅវិញយើងសួរត
ลูกมอมสังโดลูกรงชนและกดคว้าควายไปไปหาพรมแดนดักบนตะเดียกี้จีกากับเรียมเดียพอขยมโนแต่เป็นเจ้าทารอดมวยคือเชียดดำนางอ้อยไปเชียดเชียดมวยกู้แต่เลิกทุกจักจมพ่อไปเชียดเชียดระบอกล้วนแต่เมียนกาคิดกู้ไปเชียดเมียนล้วงจักจีนักสลายเชียดสลาย มีตะพูมระบักล้วนปันแต่ใบเตอร์จะไว้บังกราบบังบักสมาร์ไดระบอกเชียดเตอร์ดำนางอ้อยหนักหนารัฐบาลดำนางอ้อยหนักหนาทั่วนโยบายดำไปอย่างไวทั่วนโยบายแกร่งยืนทั่วนโยบายเดิมใบสมรัยกูดาวมวยคือกาเปียเชียดกาเปียที่ปฏิยาเพียบระบอกเชียดยืนอ้อยกองวงปันได้ประตูตัววิ่งยืนใบจะทั่วอ้อยบาดตึกใดมวยจุ่มนวลหายมวยเตี้ย